여러분, 혹시 귀가 웅웅거리고 답답한 적 있으신가요? 아니면 야 하고 불렀는데 못 들은 척 한 적 있으시다고요? 이런 경험, 이제 굿모닝 보청기구로 센터에서 해결해 드릴게요. 굿모닝 보청기구로 센터는요, 여러분의 소중한 소리를 다시 찾을 수 있도록 도와드리는 곳이에요. 최첨단 장비와 전문적인 실력으로 귀 건강을 시원하게. 보청기 이제 어렵게 생각하지 마세요. 굿모닝 보청기구로 센터에서는 여러분에게 딱 맞는 맞춤형 보청기를 추천해 드린답니다. 지금 바로 굿모닝 보청기구로 센터와 함께 소리가 팡팡 들리는 행복한 세상을 경험해 보세요. 굿모닝 보청기구로 센터, 지금 바로 전화 주세요.